ఛానల్. ఇవాళ అయితే నేను అదే సమోసాలు తెచ్చుకున్నాను చూడండి. పన్నీర్ సమోసా అన్నమాట. చూడండి పన్నీర్ సమోసా. నార్మల్ సమోసా, పన్నీర్ సమోసా అది మా అమ్మ చేసాను. సూపర్ చూడండి ఫ్రెండ్స్. పన్నీర్ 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 సమోసా సూపర్ ఉంటుంది ఫ్రెండ్స్. మీరు ఒకసారి ట్రై చేయండి. ఫ్రెండ్స్ ఇట్లా ఉందేమో ఫ్రెండ్స్. చూడండి ఇట్లా ఉంది. పన్నీర్ దొరికింది ఫ్రెండ్స్. ఫ్రెండ్స్ పన్నీర్ తింటే హెల్త్కి చాలా మంచిది ఫ్రెండ్స్. నాకేదో పన్నీర్ ఇష్టం తింటున్నాను. గడిగా దిగింది. పన్నీర్ పన్నీర్ అయితే కారంగా ఉంది. పన్నీర్ అయితే తిరగలుగుతాను. చాలా టేస్టీగా ఉంది. ఒకసారి మొత్తం సమోసా కొరకు చూస్తా. సూపర్. ఇప్పుడు ఇట్లా అది అదండి పన్నీర్ ఉందేమో చూద్దాం. దాన్ని పన్నీర్ అంటే నాకు చాలా ఇష్టం ఫ్రెండ్స్. పన్నీర్ ఈ సమోసాలే ఫ్రెండ్స్. అదైతే నేను సమోసా చాలా చేసాను. చాలా ఎంజాయ్ చేసాను. మళ్ళీ మీరు సమోసా ట్రై చేయండి. ఫ్రెండ్స్ పన్నీర్ సమోసా అయితే చాలా బాగుంది. మీరు ట్రై చేయండి. మీకు కనుక ఈ సమోసా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలా గంట కొట్టడం మర్చిపోవకండి. బాయ్ బాయ్.